ఇక బంగాళాఖాతంలో ఏర్పడిన ప్రచండ తుఫాను అంఫాన్ బలహీనపడి బుధవారం సాయంత్రానికి అతి తీవ్రత తుఫానుగా మారనుంది. మంగళవారం మధ్యాహ్నానికి పశ్చిమ మధ్య బంగాళాఖాతం గుండా పశ్చిమ బెంగాల్, ఒడిశాల తీరాల వైపు వేగంగా కదులుతుందని భారత వాతావరణ విభాగం బులెటిన్లో పేర్కొంది. ఇక బుధవారం సాయంత్రానికి బంగ్లాదేశ్, పశ్చిమ బెంగాల్లో తీర ప్రాంతాలలో దిగు హైతీ దీవుల మధ్య సుందర్బన్స్ వద్ద తీరం దాటే అవకాశం ఉందని, దీని ప్రభావం పశ్చిమ బెంగాల్, ఒడిశా రాష్ట్రాలపై ఉంటుందని తెలిపారు. ఈ హెచ్చరికల నేపథ్యంలో ఇరు రాష్ట్రాలలోనూ తుఫాను ప్రభావిత ప్రాంతాల నుంచి 14 లక్షల మందిని సురక్షిత ప్రాంతాలకు తరలించారు. రైట్, ఇదే అంశానికి సంబంధించి మరింత సమాచారం మా కరెస్పాండెంట్ రామకృష్ణ అందిస్తారు. రామకృష్ణ, ముఖ్యంగా చూడొచ్చు ఈ తుఫానుకు సంబంధించి పూర్తి అప్డేట్స్ ఏంటి? వెరీ గుడ్ మార్నింగ్ రంజిత్. ఈ వాయువ్య దానికి ఆనుకున్నటువంటి పశ్చిమ మధ్య బంగాళాఖాతంలో ఈ తీవ్రమైనటువంటి తుఫాన్ ఉంది. ఈ ఉన్ఫున్ తుఫాన్ ఈ తెల్లవారుజామున 2:30 సమయంలో పారాదీపిక దక్షిణంగా 180 కిలోమీటర్ల దూరానికి, అదేవిధంగా దిక్కువకి నైరుతిగా 320 కిలోమీటర్ల దూరంలో ఇది కేంద్రీకృతమై ఉంది. ఇది వాయువ్య బంగాళాఖాతం మీదుగా ఉత్తర ఈశాన్య దిశకి పయనిస్తూ నేటి సాయంత్రానికి డిషు అదేవిధంగా పాటియా దీవుల మధ్యన ఈ సమీపంలో 180 కిలోమీటర్ల దూరంలో వేగంతో తీవ్రంతో వస్తుంది. దీని ప్రభావంతో ముఖ్యంగా ఒరిస్సా అదేవిధంగా వెస్ట్ బెంగాల్ కి మాత్రం తీవ్రంగా ఈ తుఫాను ప్రభావం ఉండే అవకాశం ఉంది. అదేవిధంగా ఈ 2 తెలుగు రాష్ట్రాల్లో కూడా చెదురుమదురు వర్షాలు మాత్రమే పడే అవకాశం ఉంది. ఈ తీరం దాటే సమయంలో మాత్రం ఈ తీరం వెంబడి ఉన్నటువంటి ప్రాంతాల్లో కాస్త గాలి వీసే అవకాశం ఉంది. లోతట్టు ప్రాంతాల వాళ్ళు అప్రమత్తంతో ఉండడంతో పాటుగా ఏదైతే తీర ప్రాంతంలో ఉన్నటువంటి విద్యుత్ స్తంభాలు కొనడం కానీ, అదేవిధంగా పూరి గుడిసెలు కూడే అవకాశం ఉన్నట్లుగా విశాఖ తుఫాను హెచ్చరికల కేంద్రం అధికారులు తెలియజేస్తున్నారు. అదేవిధంగా మత్స్యకారులు వేటకు వెళ్ళవద్దని తెలియజేస్తున్నారు. ఇప్పటికి వేటకు వెళ్లిన వాళ్ళు ఎవరైనా ఉంటే తీరానికి వచ్చేయాలని కూడా వారు సూచిస్తున్న నేపథ్యం కనిపిస్తుంది. దీని ప్రభావంతో ముఖ్యంగా ఈ ఒరిస్సా ప్రాంతంలో ఉత్తర ఒరిస్సా అదేవిధంగా వెస్ట్ బెంగాల్ ప్రాంతంలోనే దీని ప్రభావం మరింత ఎక్కువగా ఉండే అవకాశం ఉన్నట్లుగా వాతావరణ శాఖ అధికారులు చెప్తున్న పరిస్థితి కనిపిస్తుంది. రంజిత్, రైట్, థ్యాంక్ యూ రామకృష్ణ.